น้อมรำลึกในมหากรุณาธิคุณอันหาที่สุดมิได้ ขอพระองค์เสด็จสู่สวรรคาลัย ด้วยสำนึกในพระมหากรุณาธิคุณ สวัสดีค่ะพี่น้องสุผู้สุคน ยินดีต้อนรับสู่ช่องเจ๊เจียวสตอรี่ค่ะ ช่วงนี้เป็นช่วงที่เฮารับทราบกันดีเนาะค่ะ ว่าเป็นช่วงกำลังไว้ทุกข์ไว้อาลัยแก่สมเด็จพระพันปีของพวกเฮาชาวไทยนะคะ ช่วงนี้เป็นกระแสแรงอยู่คือกันนะคะ กับวงการหมอลำนี่ล่ะค่ะพี่น้อง หลายๆ คนก็วิตกกังวลว่า เมื่อมีเหตุการณ์แบบนี้แล้ว วงหมอลำสิบ่ได้งดงานรื่นเริงกันไปเป็นปีบ่ สำหรับ FC ของวงหมอลำต่างๆ มีกังวลคือกันเนาะค่ะ ท่านใดที่เพิ่นบ่ได้มาติดตามวงหมอลำก็สิบ่ได้คิดหยังหลาย ส่วนมากแล้วตามที่เฮาไปเห็นตามโซเชียลต่างๆ มีหลายๆ คอมเมนต์ค่ะ บอกว่าควรสิงดไปเลย อันนั้นก็แม่นอยู่ค่ะ ถ้าทุกคนมีพออยู่พอกินเนาะพี่น้อง เว้ากันตรงๆ ซะ สำหรับวงการหมอลำ วงการบันเทิง มันคืออาชีพของพวกเขาค่ะ ทุกคนก็ต้องดำเนินชีวิตกันต่อไปในอาชีพของเจ้าของ การงดการแสดงหรืองดการรื่นเริงต่างๆ นี่ ก็สิมีผลกระทบสำหรับวงการหมอลำ หรือว่าศิลปินคอนเสิร์ตต่างๆ ร้านอาหารต่างๆ แม้กระทั่งคนขายของตามงานวัดต่างๆ ที่ติดตามไปกับวงหมอลำต่างๆ นำนั่นล่ะค่ะ ทุกคนก็สิได้รับผลกระทบกันเบิดเลย ซึ่งมันก็เป็นอิหยังที่เฮ็ดให้คิดนำพอสมควรเนาะพี่น้อง ณ ตอนนี้มีกระแสแรงคือกันสำหรับเรื่องงดงานรื่นเริงต่างๆ มีหลายคนก็ออกมาแสดงความคิดเห็นกันมากมายค่ะ มีศิลปินท่านหนึ่งได้ออกมาโพสต์ในข้อความที่บ่ค่อยเหมาะสมปานใด คงสิเป็นเพราะเพิ่นคิดหลายนั่นล่ะพี่น้อง ถ้างดงานรื่นเริงก็สิมีผลกระทบต่อเพิ่นนำ เพราะว่าเพิ่นก็เป็นศิลปินที่เดินสายทำการแสดงคือกันนะคะ มันเป็นอาชีพเนาะพี่น้อง ถ้าบ่มีงานแสดง ค่าใช้จ่ายของเพิ่นในแต่ละมื้อหรือแต่ละเดือน ก็ต้องมีมาเนาะค่ะ ก็เป็นตาเห็นใจ แต่ว่าก็บ่เหมาะสมในการที่สิออกมาโพสต์ข้อความที่บ่เหมาะสมนั้นๆ นะคะ ก็มีกระแสตอบกลับอย่างแรงคือกัน มีการแชร์ต่อ มีการเว้าถึง มีการต่อว่าต่อขานกันนั่นล่ะค่ะพี่น้องค่ะ หลายๆ แนวเนาะ เฮาก็เข้าใจทั้งฝ่ายศิลปินเนาะค่ะ เข้าใจสถานการณ์ไปนำเนาะค่ะ ว่าเป็นจั่งใดเนาะ ส่วนวงหมอลำต่างๆ เพิ่นก็ได้ออกมาโพสต์กันนะคะ เป็นต้นว่าหมอลำใจเกินร้อย หรือว่าเสียงวิหคนั่นล่ะค่ะ เพิ่นก็ได้ออกมาโพสต์ว่าการแสดงของเพิ่นหรือว่าคิวงานเนี่ยก็ยังดำเนินต่อไปตามปกติ แค่ว่าต้องปรับรูปแบบในการแสดงของแต่ละวงนะคะ ให้เปลี่ยนไปนิดนึงนั่นล่ะค่ะ ก่อนทำการแสดงไว้อาลัยกันจักหน่อยนั่นล่ะค่ะพี่น้องค่ะ ตามที่ได้เห็นคลิปของทางวงระเบียบวาทะศิลป์คือกันนะคะ ที่เพิ่นได้ออกมากล่าวไว้อาลัยองค์พระราชินีคนเดิมของเฮาเนาะค่ะ หรือว่าพระแม่พันปีของพวกเฮาชาวไทยนั่นล่ะค่ะพี่น้องค่ะ ถ้าใช้คำที่บ่ถูกต้องบ่เหมาะสมก็ต้องขออภัยเนาะค่ะ บ่สันทัดปานใดในคำราชาศัพท์คงสิบ่ว่ากันนะคะ ทางวงหมอลำใจเกินร้อย บอย ศิริชัย เพิ่นได้มีการโพสต์ออกมาคือกันค่ะ สำหรับสถานการณ์ในช่วงนี้เนาะค่ะ เพิ่นได้บอกว่าคิวการแสดงตามตารางยังคงปกติ เจ้าภาพที่เตรียมงานไว้มีการปรับรูปแบบอย่างเหมาะสมในช่วงเวลาอันสำคัญนี้ และของดการนำเสนอวิดีโอการแสดงผ่านสื่อทุกช่องทางของหมอลำใจเกินร้อยครับ และขอความร่วมมือท่านผู้ชมงดเผยแพร่วิดีโอการแสดงและภาพนิ่งครับ อันนี้เป็นโพสต์ของทางบอย ศิริชัยค่ะ หลังจากบอย ศิริชัยได้โพสต์ออกมา FC ก็เข้ามาคอมเมนต์กันหลายพอสมควรค่ะ บางท่านก็บอกว่าสุดยอดผู้นำของแท้ เช็คข้อมูลข่าวสารมาดี และปรับรูปแบบทันเหตุการณ์ บางท่านก็บอกว่าถูกต้องค่ะ เขาขอความร่วมมือตามความเหมาะสม ไม่ได้สั่งให้งด นะคะ บ่ได้สั่งให้งดเด้อพี่น้อง แค่ให้ปรับรูปแบบให้เหมาะสมกับสถานการณ์ในช่วงนี้เท่านั้นนะคะ เข้าใจตามนี้เด้อค่ะ พี่น้องสุผู้สุคนนะคะ บางท่านก็บอกว่า สุดยอดผู้นำ ปรับรูปแบบทันเหตุการณ์กับการบริหารจัดการในการแสดง ขอส่งกำลังใจจ้า บางท่านก็บอกว่าสุดยอดมากๆ กับการบริหารและจัดการ เข้าใจในสถานการณ์ ดีมากๆ เลยแม่นบ่พี่น้อง ทุกคนก็เห็นดีเห็นงาม แต่ถ้าสิงดไปเลยเนี่ย ทางเจ้าภาพที่เตรียมงานไว้ จองคิวงานไว้ตั้งแต่โดนพู้นก็มีแม่นบ่พี่น้อง ทุกอย่างก็ต้องดำเนินต่อไปนะคะ สำหรับคิวงานของคณะหมอลำคือกัน เพิ่นก็ต้องเฮ็ดไปตามคิวงานของเพิ่น เพราะนั่นคือรายได้ คือหลายๆ อย่าง แม่นบ่คะ เป็นงานเป็นอาชีพของเพิ่นนำ นั่นล่ะค่ะพี่น้องค่ะ ทุกคนก็คงเข้าใจ ความม่วนความซื่นก็มี การไว้ทุกข์ก็มี ก็แบ่งช่วงแบ่งเวลากันก็แล้วกันเนาะพี่น้อง เพราะว่าไหนๆ ก็เกิดขึ้นแล้ว ชีวิตก็ต้องดำเนินต่อไปคือเก่า สำหรับคณะหมอลำหรือทุกวงการที่เพิ่นมีการแสดงกับงานรื่นเริงต่างๆ เพราะช่วงนี้เป็นที่รับทราบกันดี เป็นช่วงหน้ากฐิน หน้าผ้าป่าก็ว่ากันไปเนาะค่ะ หลังจากนี้ไปเนาะ สิมีตั้งแต่งานโน่นงานนี่ และก็เข้าปีใหม่นี่ก็มีงานหลายอีกคือเก่า แม่นบ่คะพี่น้องคะ เพราะฉะนั้นทุกๆ วงการศิลปินเนี่ย เพิ่นก็ต้องดำเนินชีวิตของเพิ่นต่อไปกับงานการแสดง งดไปเลยก็เป็นที่น่าเห็นใจคือกัน แต่ว่าทางผู้นำประเทศเพิ่นก็บ่ได้ห้ามนะคะ เพื่อบ่ให้ทุกคนได้รับผลกระทบอิหยังหลาย แค่ว่าปรับรูปแบบให้เหมาะสมกับเหตุการณ์กับสถานการณ์ แค่นั้นก็พอเพียงแล้วนะคะ